หันเงื่อนยองไว้ซากไห้และหิน เป๋นเศษเป๋นเด้นถุงต๋องซองหอย ว่าขอจิมเต๊อะ ขอกิ๋นสักหน่อย เลียหื้อจื้นจ้อยป้อยก๋ายเป๋นไฟ บ่ใจ้ของตั๋วหมองมัวหิวหาย เป๋นหินเป๋นทรายจิตใจ๋ปั่นบ้า ผีสางโหยหาเวทนาต่ำจ๋า โอละนอน้องเอ๋ย วิญญาณป้อแม่ผ่อหาต้านผี ลูกจายลูกญิงบ่ต้านมา ไปอยู่ตี้ไหนบ่แป๊จะยื้อ วิดตี๋นวิดมือเป่าว่า ผ่อผีตังหลาย หาไปคนซา พ่องกิ๋นส่องหน้าเตียวไป ผีตั๋วได้กิ๋นนาจื้นจุ่มใจ๋ ตั๋วลืนน้ำลายลงคอเต้าอัน อิดหิวเหลือเกิน ยืนปอบ่มัน เวลาจะตันกาดแก้ว ต้องเหี่ยหิมตี๋น เปิ้นกิ๋นขวางแล้ว เป๋นต้องข้าวต้มสาขาย เก็บมากาบตื่น เลียวหิวหาย ก๋ายเป๋นเม็ดทราย กิ๋นไปบ่ได้ บ่ใจ้ของตั๋ว เลยได้กระหาย แสนโศกดวงไท้เจนลำ แสนโศกดวงไท้เจนลำ เจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน อี่ป้ออี่แม่คนฟังรายก๋าน วันนี้มาเข้าแตนวันติ๊ดเน่อ อี่ป้ออี่แม่เน่อ กรณีพิเศษ พระอาจ๋ารย์มหาสมชาติว่าหื้อเข้าแตนเน่อ อี่ป้ออี่แม่เนาะ ทดแทน พ่องก็ถามหาโทรมา วันนี้อาจจะขึ้นลำปาง ขึ้นตางเจียงใหม่ อาจจะก็ลิงก์บ่ตันนะ ตะกี้ก็กดโลกๆ มันถ้าจะไฟมันตกก็จะได้หัว มันสะดุดไปกำ ก็เลยเอาเสียงใส่ไปพอ ได้อยู่นะ อี่ติอี่ป้อยได้ยิน อี่แม่ได้ยินไปตะกี้ อันนั้น อันเกี่ยวกับ 12 เป๋ง ศีลนาน่ะก็ 12 เป๋งแล้วเนาะ อี่ป้ออี่แม่เนาะ ศีลนาก็ 12 เป๋ง จะได้ตานหาญาติกา อญาติกา ผีสางตังหลายตี้ต๋ายเก่าเน่าเมิน คนเมืองล้านนาถือว่าเป๋น เปิ้นวันปล่อยวิญญาณ ปล่อยเปรต ปล่อยผีจากมรณะ ปล่อยหื้อขึ้นมาฮับส่วนบุญตานตี้ทุกขเวทนาเนี่ย พ่องป้อแม่ต๋ายไปบ่ได้กิ๋นข้าวกิ๋นน้ำ ยังเป๋นคนก่ำได้ตาน ยังเป๋นคนก่ำได้ทำบุญไว้ ก็เป๋นตี้เศร้าอกเศร้าใจ๋ ไห้หอนวอนตุ๊กหาลูกหาเต้า วิญญาณป้อแม่ผ่อหาตานผิง ลูกจายลูกญิงบ่ตานมา อี้นั่นนะ เฮาฟังไปก็น้อยใจ๋หน่อย อี่ป้อ มันมีหลายบท อี่ป้ออี่แม่เหยนะ วันนี้เอาบทสั้นๆ มาเปิดนะ มันห่ำก็มี วันนี้เป๋นกรณีพิเศษนะ เฮาจะเอาเรื่องจุ่มปาสีต้มมาว่าเน่อ ตังไลฟ์สดเปิ้นได้ผ่อ เปิ้นก็จะถามมาแหมเนาะ เนาะ อดเอาแหมติ๊ดหน้านี่ก็ มันก็ตรงวันติ๊ดแหมเนาะนะ อี่ป้ออี่แม่ วันศีลนะ ติ๊ดหน้านี่ก็ตรงแหมเนาะ เฮาก็ต้องเลื่อนออกไปแหมเนาะ วันนี้ก็กรณีพิเศษ เพราะเฮาจะได้ตานเปรตผีลูก อี่ป้ออี่แม่จะได้ยินเรื่องเปรตดิบ ในวันนี้นะ จะอู้จะจ๋าจะข่าวหื้อฟังนะ เล่าหื้อฟังเนาะ เปรตดิบเป๋นจาใด คนตี้ต๋ายแล้วเป๋นเปรต และคนตี้บ่ต๋ายเป๋นเปรตก็มี เปิ้นฮ้องว่าเปรตดิบนี่นะ เป๋นผีดิบ เปรตดิบนี่ น่ากลัวอย่างใด คนตี้บ่กิ๋นตานหลักของวัดของวา เยียะหยังก็บ่ดีกับวัดกับวา มันก็เป๋นเปรต เยียะเปิ้นว่ามันเก่า คนเก่าเปิ้นได้อู้กั๋นมา ได้จ๋ากั๋นมาเนาะ เป๋นเปรตเป๋นผีจะใด อี่ป้ออี่แม่ลองฟังผ่อนเน่อ ความเจียล้านนามีมาแต่เก๊านะ จะว่าหื้อฟัง แล้วก็จะอู้หื้ออี่ป้ออี่แม่ฟังเรื่อง 12 เป็ง เพราะวันศีลหน้านี่ 12 เป็งอะโลเนาะ วันนั้นก็วันศีลปานมาละ ความเจื้อล้านนามีมาแต่เก๊า คนแก่คนเฒ่าเปิ้นได้สอนจ๋า ต๋ามตี้ได้ฮู้ร่ำเรียนศึกษา ละอ่อนเขามาถามหากล่าวอู้ ซักไซ้ไต่ถาม โดยต๋ามไล่ผู้ความฮู้เฮามี แม่นตั๊ดละอ่อนมาถามเรื่องเปรตกับวัด มันมีแต่เก๊าสันใดเลยจะเล่าลืม หื้อหายสงสัยต๋ามตี้ออกในใบลานพระเจ้า อันว่าเปรตผี ต๋นสายไปเหง้าในนักธรรมโทบอกจี้ มีอยู่ 12 บ่เต้าแต่นี้ ต๋ามกำแห่งฮ้องใผมันนะ เปรตแต๊ๆ มี 12 ประเภท แยกออกไปแหมนัก ต๋ามกำแห่งฮ้องใผมัน ถ้าลงวิบากต๋ามกฎแห่งกรรม ละฮู้โต้ษนำ คู่ฮู้กรรมฮอยเปรตวิสัย มีหลายบ่น้อย ยามเมื่อต๋ายไปฮับตุ๊กข์ มีวิบากกรรมหัวมุนกุนสุข ตกต้องแห่งห้องอบาย บางพ่องกรรมหนัก เป๋นสุรกาย วิบากปาไป อยู่นอกเขตห้อง อสุรกายนี่น่ากลัวตี้สุด อี่ป้ออี่แม่ มันจะบ่ฮับน้ำหยาด จะบ่ฮับส่วนบุญ อสุรกายนี่เป๋นกึ่งเทพกึ่งคนกึ่งผี ตี้ต๋ายไปคนตี้เป๋นใจ๋ยักษ์ใจ๋มาร เป๋นอสุรกายนี่เป๋นตี้ว่าบุญมันกระทำ บาปมันกระทำ แต่กรรมมันหนัก เป๋นอสุรกายอย่างคล้ายๆ วันตุ๊เจ้าเหมือนกั๋น ถ้าต๋ายในวัดในวา ต๋นตี้หุมทรัพย์ยันต์ทรัพย์เงิน ต๋นตี้ถือคาถาอาคมนักๆ นี่ ต๋ายไปไปเป๋นผีกะยักษ์ นี่ก็ฮ้องอสุรกาย มีเรื่องเล่าต๋อนตี้หลวงป้อเกษมไปภาวนาตี้ป่าเห้วแม่อาง ต๋อนนั้นมีตี๋นเต้าแป้นหม้อน้ำ หม้อน้ำนี่ หลวงป้อได้เขียนไว้ในหนังสือนะ เตียวแวดไปแวดมา แวดไปแวดมา หายใจ๋อย่างงัวอย่างควาย อี่ป้ออี่แม่ หายตังฟื้อฟ้า ฟื้อฟ้าอย่างงัวอย่างควาย ลักษณะผ่อตั๋วบ่หัน แต่ตั๋วใหญ่ นี่ อู้ไปก็ขนคิงลุก เอ้ย กั๋วแต๊ฮะ หลวงป้อเกษมก็แผ่เมตต๋า มันก็บ่ฮับเมตต๋า แต่ฮู้ว่าหลวงป้อเกษมนี่เป๋นต๋นบุญ เป๋นอริยะ มันก็เข้ามากราบ แล้วก็มากำตัดแขนหลวงปู่ เอี้ย เปิ้นว่านะ ว่าหื้ออยู่ดีๆ เน่อปู่เน่อ เอ้ย ป้อเน่อ เอ้ยนะ หื้อฮักษา มาไหว้คุณบารมี ถ้าว่าเป๋นคนธรรมดาตี้บ่มีบุญบารมีเนี่ย อสุรกายสามารถจะหักคอกิ๋นดิบก็ได้ หักคอฆ่า อย่างคนตี้ว่าต๋ายกา ไปเยียะตัดหั้น เป๋นตี้จับตี้จา เป๋นตี้กั๋นตี้ก้า อันนี้เปิ้นฮ้องว่าอสุรกาย ป่าเห้วเก่าวัดฮ้างวันนี้นะ อุ้ย อู้ละน่ากลัว นี่ บางพ่องกรรมหนัก อสุรกายวิบากปาไป อยู่นอกเขตห้องตี้ทรมาน กักขังเกี่ยวข้อง มีแหม 19 พวกนั้น ไปยังบ่แหมบ่เสี้ยง แต่จั๊นสี่จ๋ำพวกอั้นตวยมา ต๋ามตี้อ้างไว้อัฏฐกถา แสนเวทนาฮ้องฮ้องไห้ไห้ อันนี้เป๋นเปรต โอ้ย มีแหมหลายอย่าง ปากเต้าหูเข็ม กิ๋นสังบ่ได้ กำนักจังไรบีบย้น ด่ากล่าวว่าจี๋บ่ดีล้ำล้น ด่าป้อแม่เจ้าองค์คำ โต้ษขวัญตุพระ ป้อแม่แห่งเจ้ายังองค์ ดุดาตุพระอริยสงฆ์ กำสายมาวงโศกตุ๊กข์สงทางนา อันนี้ก็วิบากกรรมนะ ดาตีพระสงฆ์ ดาจีตีพระ อย่างในธรรมหาวิบากว่านะ คนใดตัดไม้สะหลีมหาโพธิ์ เนี่ย ม้างแก้วโกศเจดีย์ ได้ดาตีจีพราหมณ์ ได้ใจ๋หามด่าป้อตี๋แม่ นี่ หมู่นี้นะ มันมีในธรรมหาวิบาก ถ้าอี่ป้ออี่แม่ได้ฟังตลอดมันก็ อันนี้เรียกว่ากรรมหนัก ด่าป้อด่าแม่ตบตี๋ เยียะหื้อป้อแม่ตุ๊กอกตุ๊กใจ๋ ไห้น้ำต๋าตกชั่วๆ อันนี้บาปหนักกรรมหนัก ต๋ายไปอยู่ขอบนอกจักรวาลปู้น บ่ได้กิ๋นของกิ๋นของตาน ตานไปเต๊อะ มันจะได้นี่นะ จะได้ก็เมื่อ 12 เป็งเต้าเอี้ยเต้าอั้นอะ ตี้เปิ้นฝ่ายๆ แน่บุญหื้อ นี่ กำสายมาวงตุ๊กข์ทงทางนา จ๋ำพวกบางต๋นบ่มีเสื้อผ้า มีแต่ก๋ายาเฟยโลน เป๋นสุขเป๋นหนองน้ำเหลืองไหลเยิ้ม ไล่ขบจูบอันตั๋วเอง เลือดไหลหนองไหลต๋ามเนื้อต๋ามตั๋ว จูบกิ๋นจุบๆ จับๆ กิ๋นยำได้นะ ตี้เปิ้นตานมาหื้อก็เป๋นดินเป๋นทรายหมด วิบากอย่างนี้กรรมหนักปาเท็ง ย้อนกรรมตั๋วเองขูดรีดเจ้าบ้าน ต๋าสวดต๋นปนโลภโกงตี้อัง ล้ำเขตล้ำเดนตี้วัด เปรตมีบางตั๋วกรรมมาตอบซัก เก็บกิ๋นซากขี้แห้งดำ ขี้ไหลน้ำมูก พวกขวังแก้วตังสาม วัดวาอาราม ลักของพระเจ้า หมู่นี้ขายจิ๊นพุทธัง ขายหนังพุทโธ ลักพระเจ้าไปขาย ตัดคอพระเจ้าไปขาย ไปเยียะบ่ดีบ่ดักในวัดในวา นี่ ขุดม้างเจดีย์พระธาตุ บุบจ่อฟ้าปันลม เอาของในตี้เปิ้นเอาใส่เป๋นเข็มเป๋นเงินเป๋นคำ ม้างหัวใจ๋พระธาตุ ลักพระเจ้า บุบฆ่าพระสงฆ์ หมู่นี้ต๋ายไป เอ้ย ไปเป๋นเปรตเป๋นผีอยู่ก๋างข่วงวัดปู้น เซาะกิ๋นซากข้าวตกดินนะ เออ ไปกิ๋นขี้มูกน้ำลายตี้อี่ป้ออี่แม่ไปทำบุญทำตานในวัด เปิ้นฮ้องว่าผู้มีบุญสูง ขากโถมคุยออกนอกวัดปู้น เปรตตั๋วนี้ก็ล่นทะเลถลำกั๋นไป แย่งซิงกั๋นกิ๋น นี่ อู้ละน่ากลัวอี่ป้ออี่แม่เหย นี่ บ่ใจ้ว่าเอานะ บ่ใจ้เสน่ห์กาหลงมาแต่งแย่งย่องว่าเอานะ มันมีในธรรม มีในอรรถกถา เอามาอู้นี่เป๋นบางพวก เป๋นตุ๊เจ้าพระนายเยียะบ่ดีบ่ดักก็เหมือนกั๋น ในวัดในวา เป๋นใจ๋หมู่โจ๋ร หมู่ผู้ร้าย เออ จิเปิ้นมาลักพระเจ้า เปิดประตู๋ไว้หื้อ นี่ สมรู้ร่วมคิดกั๋น เออ ต๋ายไปปุ๊บ ไปปู๊น ไปอยู่ตี้วิดขี้ปู้น ไปอยู่ตี้ส้วมปู้น เปิ้นสุมาเต๊อะ มีปอยหลวงปอยลาม เปิ้นมาเข้าห้องน้ำวัด เปิ้นคนมีบุญ มันก็กิ๋นอาจมกิ๋นขี้เนี่ย อ้าปากเอา อ้าปากเอา เป๋นหนอนขี้อยู่ในส้วมบอดแบดบอดแบด โอ้ย ขนคิงปุ๊อู้ละ เฮ้ย น้ำหนุนย้ายฟะโลด โลภโกงตี้อันวัดวา เปรตบางตั๋วกำบังตอบสัตว์ เก็บกิ๋นซากขี้แห้งดำ น้ำลายขี้มูก ขวังแก้วตังสาม วัดวาอาราม ลักของพระเจ้า ลอยต๋ายเป๋นผีเปรตนั่งอยู่เฝ้าตี้คน ลากลงขากลงถมเปิ้น จ๋ำพวกเนื้อหนัง ลอกดำหยาดตื้น เส้นขนเกิดขึ้นเป๋นไฟ ขนออกมาต๋ามเนื้อต๋ามตั๋วเป๋นเปลวไฟ เป๋นกู้เส้นกู้เส้น เป๋นป๋ายเข็มป๋ายมีด โก๋นตะดอ ไห้ๆ หุยๆ ดูกล่อนดูกเล้า หัวปมปุ่มใส มีก๋องเปลวไฟ ลุกเอาเผาก้น มือเต้าใบลาน เนื้อหนังเหี่ยวย่น กิ๋นขี้อาจมขุมวิด ตุ๊เจ้าเหมือนกั๋น คบหมู่อามิตร ก๊าขายลักพระมือโวย ใส้กำบ่ตึก มีแต่หิวโหย ร่างก๋ายอิดโรย ใผจ้วยบ่ได้ ตี้เอามาจ๋าบ่เกิ่งคอนไต้ นี่แค่บรรยายหัวม่วน ต่อไปจะเล่าเปรตดิบล้วนๆ ต๋ามตี้คนเฒ่าสอนมา บ่ใจ้ออกในอรรถกถา กำอุ๊ยแก้วนาสอนจ๋าเล่าหื้อ แม่อุ๊ยอาตมาเนี่ย จื้อแม่อุ๊ยแก้วนานะ แม่หลวงแก้วนา ต๋อนนี้ก็ 91 ละ อยู่บ้านแข็งแรง อันนั้นนะ โบ๊ะหลัวได้อยู่ ไปผ่อเต๊อะ ตั๋วน้อยๆ อย่างกับยายน้อยหั้น อย่างกับนายน้อย อย่างกับยายแก้วเนี่ย ตั๋วมันอันน่ะ จื้อเปิ้นจื้อแม่แก้วนา เนี่ยนะ เปิ้นสอนลูก เฮาเป๋นพระน้อยไปนะ สอนเป๋นอย่างเป๋นอย่าง คนเฮานั่นนะ กำอุ๊ยแก้วนาสอนจ๋าเล่าหื้อ ว่าตุ๊หลานเหย ฟังกำอุ๊ยอู้ ตุ๊หลานคนเดียวอุ๊ยฮัก เปิ้นเลี้ยงมาตั้งแต่น้อยลูก แม่เกิดมากะละหื้อแกเลี้ยงเอานี่นะ เปิ้นก็อยู่ตวยหั้น แต่เฮาตึงบ่ได้นอนตวยแม่เต้าใหญ่เต้า เพราะเฮาเป๋นหลานคนเก่าลูก เปิ้นฮัก ตุ๊หลานสละต๋นเข้าไปอยู่วัด ยอหื้อ ขอหื้อยึดถือก้อยฟัง อุ๊ยคนเข้าวัด ล้างส่วยสะสาง เงินคำเปิ้นวาง อย่าหยิบกำเยื้อ บ่ใจ้ของเฮา เปิ้นบ่ตานหื้อ คนมาถวายไว้วัดนะ เปิ้นสอนนะ เฮาก็มาจ๋ำเขียนเป๋นค่าว บ่ดีเน่อหลาน อุ๊ยสอนบอกชัด จั้งเป๋นกำก้าป้าหมัว เป๋นเพศกับวัด บ่เสี้ยงกำตั๋วสิบหาย ไหว้ขวาใจ๊กำบ่เสี้ยง แม่อุ๊ย แม่ของอุ๊ยสอน ถ้วยจ้อนถาดเกี้ยง บ่ดีลำเอาปิ๊กไว้ เนี่ย แม่อุ๊ยนะ แม่ของแม่อุ๊ยนี่สอนนำกำว่า เอ้ย อิไปวัดไปวา จิงอัน ไปเอาถ้วยวัดถ้วยวามาเน่อ ไปลำไปไป ถ้าว่าลืมไว้ก็ดี 2 วัน 3 วัน ว่าบ้านเฮานี่ส่งข้าวเป๋นซ่าลูก ปิ้นข้าวเหียถ้วยนึ่ง ใส่แอ๊บไป แล้วก็อาหารกำกิ๋นเนี่ยใส่ถ้วยไป เปิ้นฮ้องว่าจังหันนะ บ้านเฮานะ เอาไปถอกไว้ หายไว้ ลำถ้วยวัดก็ดี ห้ามเอา แม่อุ๊ยนี่สอนขนาดนัก แม่อันแม่อาตมาภาพมาส่งข้าวตึงวันอะ ห้ามเอาเด็ดขาด ไปก็แล้ว แล้วไปเหีย จ้างตานเป๋นของว่านหั้น ห้ามเอามา ตึมเอา อี่ป้ออี่แม่ เตียวตึงวันนี่ไปเตศน์ไปหยังมานะ ต๋ามวัด สังฆทานกระเทินเนี่ย เอาเตียวก็มาแจกจ่ายคนตี้เปิ้นตุ๊กข์เปิ้นจ๋น เอาไว้วัดตี้เปิ้นมากวาดวัดกวาดวาจ้วยก็แจกกับปันไป อาตมาภาพจ๋ำลำเอาเข้าบ้านเลย น้อยสุดจะเอาเข้าบ้านนะ เปิ้นก็สอนเนี่ย เออ ถ้วยจ้อนถาดเกี้ยง บ่ดีลำเอาปิ๊กไว้ ของวัดของวาตุ๊พระอาเมียดไว้ เปิ้นบ่ปงได้วางกำ ตุ๊เจ้าปงแล้ว พระน้อยห่วงจ๋ำ กำยังติดนำหื้อเอา กำยังติดตำหื้อนำตอบใส่ เนี่ย มันใจ้ว่าลูกคิงเป๋นตุ๊นะ แม่อุ๊ยสอนนะ แม่มาส่งข้าวตึงวัน มันใจ้ว่าลูกเป๋นตุ๊ ถามว่าตุ๊อันนี้มันกิ๋นอะไร แม่ขอเน่อ คิงจะไปเอา ไอ้โล แม่อุ๊ยเปิ้นอู้ลูกเปิ้นคิง ถามไปก่อน ถามตุ๊เปิ้นว่า ถามตุ๊แล้วเปิ้นปง ยังบ่กึ๊ดหาขะโยมตี้รอตังก้น เปิ้นตึงว่าลอ ถามพระให้ก่อน ถามพระให้ก่อน ถ้าเปิ้นกิ๋น ใจ้ว่าตานตุ๊เจ้ากิ๋นแล้วปุ๊บ เออ เอาไปเต๊อะ แม่ออก เอาไปเต๊อะ พระน้อยเตียวหมายต๋าหั้นละ โอ้ ของกิ๋นหมายจะกิ๋น ตุ๊เจ้าเปิ้นกิ๋น กูจะหมายจะกิ๋น ตุ๊เจ้าก็ได้ มันถามสักหน่อย อันนั้นก็เป๋นเพศ อี่โล แม่อุ๊ยเปิ้นสอนอันนะ อาจจะแต้มแต้มห่วงก็ตึงมีอะ ของเปิ้นห่วงเปิ้นนำจะไปเอาในวัดในวา เจ้นว่าเปิ้นแลงก็ได้เปิ้นกิ๋นสันแล้วก็ ถ้าว่าหันหั้นก็ขอหื้อเปิ้นก็นั่น เปิ้นเอาก็เอา เนี่ย กำยังติดนำหื้อมาตอบใส่ ถ้วยจ้อนลำกั๋นเอามาบ่ได้ หื้อปงวางไปไว้วัด ต๋ามตี้ได้ยินคนเฒ่าเล่ามัด ว่าตุ๊เจ้าเก๊าเล่ากำ สมัยเมินแล้วตุ๊เจ้าเปิ้นหัน เพศผิดเพศดำ ยามคืนเตียงลา เปิ้นว่า โอ้ สมัยนั้น แม่ของอี่แม่เนี่ยเปิ้นคนเข้าวัดนะ แม่อุ๊ยเนี่ยเปิ้นนอนวัดนะ เปิ้นคนนอนวัด โอ้ ตุ๊ลุงเปิ้นสอนเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง ตุ๊ลุงเฒ่า เจี้ยนี่เป๋นตุ๊เจ้า เป๋นน้อยเป๋นหนานหมด อ้ายของแกก็เป๋นอาจ๋ารย์ น้องของแกก็เป๋นอาจ๋ารย์วัดนะ แม่อุ๊ยนะ ป้อของแกก็เป๋นอันหมอยาคนเมือง อาตมาราชเนี่ยก็เลยเป๋นได้อิทธิพล หรือว่าได้สืบซ่อนมา เปิ้นว่า นอนวัดนะ สมัยตุ๊ลุงเปิ้นสอนกูนะ อี้นะ คนต๋ายเป๋นเพศมีนะ เอ๊ะ จะเล่าหื้อฟังเน่อ เอ๊ะ เล่าสืบกั๋นมาแต่นั้น ตุ๊เจ้าลุกมายามเดิกสะต้าน ลุกมาตรวจวัดเตียวหง สำรวจฟาดน้อย ย่างก๋ายห้องโถง นึกว่าสะบงใผมาตากยาง เปียงขอบก๋ำแปง เหลียวผ่อข้อตัง เป๋นแม่ญิงนาง กั้งงั่งสูงเจ้นป๋ายตาน แหงนผ่อต๋าค้าง ตี๋นสิ้นยาวกว้างเป๋นคน เอี้ยว่าตุ๊ลุงเนี่ยเปิ้นตรวจพระเณร แต่ก่อนมันหลายโลก พระน้อยมีเป๋น โอ้ 20 30 เมื่อคืนมากลัวพระน้อยฮ้าย พระน้อยลึกลักหนีแอ่วอีกกะ เปิ้นตุ๊เจ้าเฒ่า 70 ป๋าย ต๋ามกรมมาส่องผ่อ โอ้ ก็นึกว่าใผ อันพระน้อยออกก๋ำแปงจ๊ะ เอี้ย โอ้ พระน้อยอยู่ลายก๋ำแปงจ๊ะ ก็เอากรมยกขึ้น เอี้ย ตางยกมันก็หันนะ อี่ป้ออี่แม่เนาะ โต้ นึกว่าผ้าเหลียงใผตากเป๋นน่ะ ตี๋นสิ้น เหลียวขึ้นตวยตังบน อี่แม่เหย หญ้านะ คนฮู้จักอยู่ เอี้ย คนมันตึงเอาของวัดหญ้านี่นะ หน้าโตโด่งนี่อี่แม่ โต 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 หน้าโตโด่งโตเหิงนี่ ขาวแต๊ะแบ๊ะ อี่ว่า โต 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 เปิ้นว่านะ บ่ต๋ายกำเตี้ยคนคนนี้นะ สูงเจ้นป๋ายตาน แหงนผ่อข้อต๋าค้าง ตี๋นสิ้นยาวกว้างเป๋นคน หน้ามนเต้าถาด นิ้วเต้ากระโถน หน่วยต๋าสวดปน แก่นเต้าก้นถ้วย อี่ว่า โต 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 คนยังบ่ต๋าย กำมันแสงสวยเป๋น คืนเดือนเป็งสอดล่วง ฮู้จักหน้าต๋า ตี๋นมือสัวสวง โลภอำอ่วงข้อง หยิบมาถาดถ้วยจานจ๊อน เปลี่ยนซ้อนไม้ก๋า เอาของวัดมาอ้างว่าถ้วยบาน ไอ้หญ้านี่มันหันถ้วยแต่ก่อนเปิ้นเอามากิ๋นมาตานเนาะ ผ้าป่ากฐินเปิ้นเอาถ้วยเอาจ๊อน มันตึงหุมไปไปเอา อี่เปิ้นว่านะ เอามาส่งเข้าวัด ถ้วยมันเก่าเนี่ย ถ้วยอันก๋าไก่บ้านเฮาน่ะ เออ มันบุดๆ วิวๆ ก็มีโล อันตี้ถ้วยเปิ้นโละขว้างนั่นนะ คนแต่ก่อนก็เขียนจื้อหื้อโล เปิ้นเขียนเอา ว.วัด ไว้ตังก้นหั้นอย่า ว.วัด อย่า ว.บก. วัดบ้านกิ่ว เอี้ย เออ มันก็ ว.วัด นี่ลอจื้อ นี่ลอ ว.แหวน นี่ลอ เอ๊ะ จื้อ ว.แหวน ก็จื้อหยัง จื้อวันนะ อี้โล จะเอาเปิ้นครับใดอะ ว.ก็วันนะกะ เปิ้นว่าวัด มันนึกว่าถ้วยตั๋วมันจะอี้เถียงใผได้ของเปิ้นนี่ อ้างว่าถ้วยบานเฮาบ่กั๋ว ก็ลังดีย้าน เปิ้นเล่าต๋ำนานแต่เก่า แหมเรื่องนั้นนา เปิ้นจ๋าเล่าเศร้า ยังมีตุ๊เจ้าสมปาน เอาเงินหื้อน้อง ก๊าขายแบ่งกั๋น เอาเงินวัดตานเป๋นป้อก๊าฟ้า ตุ๊เจ้าเอาตังค์หื้อตั๋วน้องลา เป๋นทุนจัดดาออกก๊าได้ กั๋นได้สตางค์ปัน ปันสามต๋าซ้า คนตี้ขายฟ้าเอาไป ส่วนสองนำก๊าหื้อคนตี้ขาย เอาเข้าวัดไปนึ่งส่วนว่าอั้นน่ะ อันนี้แม่อุ๊ยก็ตึงสอน เพราะเฮามีสองคนปี้น้องเนาะ ละ น้องบ่าวไปแต่งงานอยู่บ้านกาดปู้น บ้านกาดใต้ปู้นน่ะ บ้านหมู่ยายแก้วปู้นนะ แม่อุ๊ยนี่สอน โอ้ เป๋นตุ๊เจ้าไปหันง่ายหันดายนะ หาเงินง่าย บ่ใจ้ว่าเอาเงินหื้อน้อง สะสมเอาเงินวัด เปิ้นมีผ้าป่ากฐิน เอาไปออกน้ำก๊าน้ำขาย เอาไปออกกิ๋นดอกกิ๋นป๋าย บ่ดีเด้อ แหม แม่อุ๊ยเจ้าสอนนะ ห้ามเนี่ยเด็ดขาด นี่เปิ้นว่านะ กูจะเล่าหื้อฟัง มีตุ๊เจ้าหั้นต๋นแต่ก่อน มีน้องจะเอี้ย น้องนี่เป๋นป้อก๊าฟ้า ก็เลยเอาทุนตั๋วเก่าเนี่ย เงินวัดเนี่ย หื้อน้องไปก๊าขาย แหม หื้อน้องไปก๊าขายปุ๊บ ปันสามบ่ะ เอี้ย ปันสาม ปันสามส่วน ส่วนตี้สองนั่น มึงก๊าขาย เอา มึงเอาไปเลย หนึ่ง สอง เอาไป อันตี้สามเนี่ย เอาเข้าวัดตี้เดิม เนี่ย เอาไปออกเบี้ย ออกก๊า ออกขาย นี่ อี่ป้ออี่แม่ ตกคืนมา น้องมานอนเป๋นเปื้อนเป๋นก้อ เอา ตุ๊เจ้านั่นจะลุกยิ่วอยู่มาเต๊อะ อี่ป้ออี่แม่ หันใส่น้องกู โห ตี๋นอันจ้ำฝาโฮง เออ หัวจ้ำฝาโฮง โอ้ น้องกูเป๋นเปรตดิบโล มันต๋ายกำเตี้ย มันเป๋นต๋ายหยังฮะ อย่ามากึ๊ดใจ๋ใหญ่ตั๋วนะ ก็เลยว่า โอ้ ลูกม่ำเจ้า บ้านนี้ คิงอัน ตังไปก๊าไปขาย เอาเข้าวัดเหียสองส่วน คิงเอาไปเหียส่วนไป เนี่ย ไหนๆ ก็ตึงได้แหละ อย่าสอน เอามาคืนปุ๊บ ก็หายไปเกิ่งแต๊ แต่ก็ยังเป๋นเปรตดิบอยู่ ลูก เนี่ย อี่ป้ออี่แม่หันก่อ ถ้าอย่างตี้ออกข่าวตึงวันนี่ อย่างพระบาทน้ำพุก็ดีหั้น อย่างอี่หมอบีน่ะก็ดี อันน่ะ คนนั้นคนนี้หันก่อ เอาเงินวัดไปก๊าไปขาย ยับกั๋นวุ่นๆ ออกข่าวตึงวันอยู่ ปออาข้านฟังข้านผ่อ อี่ป้ออี่แม่ มันมีแต่เก๊า นี่ บ่ใจ้ว่าข่าวออกละ อาตมามาเขียนข่าวนะ ข่าวนี่เขียนมาเมินแล้วนะ เขียนสมัยเมื่อ โอ้ 10 ปี๋แล้วนี่นะ ต้องมาบวชออก เดี๋ยวนี้บวชได้กี่ปี๋ละ บวชตั้งแต่อายุ 12 เดี๋ยวนี้อายุปอจะ 40 นี่ละ อายุปอจะ 40 นี่ละ ลูกเขียนไว้นะ เปิ้นสอนไว้ เฮาก็เขียนไว้ เฮาบวชอายุ 12 บวชมาปี๋ 2442 อ่ะ 2542 ละ เดี๋ยว 2568 ละ อี่ป้ออี่แม่ ลุ่มเจ วันนี้วันวานะ บวชมา บวชแต่นิ้วเปิ้นเนาะ ขณะนี้เนี่ย เปิ้นเลยมาเขียนข่าวไว้ เปิ้นว่าไปเยียะนะ ตั๋วน้อง น้องก็ตึงก๊าขายตึงวันนะ แต่นี่บ่หื้อยุ่งเกี่ยวเลยสิ่งหมู่นี้นะ มีส่วนมาตานอย่างเดียว ห้ามเอาของไป ห้ามมาขอตังค์กู ห้ามมายืมไปก๊าไปขาย บ่ได้ นี่ถือขนาดนักเนี่ย เลยมาเขียนเป๋นข่าวไว้ นี่ ปันสามต๋าซ่า คนตี้ขายฟ้าเอาไป ส่วนสองนำก๊า หื้อคนตี้ขาย เอาเข้าวัดไปหนึ่งส่วน ว่าอั้น ฮอดตกก๋างคืนน้องนอน โตยหันตุ๊เจ้าแลจั๋น ตุ๊เจ้าแลจั๋นส่องดู อกน้องกูนี้เป๋นเผตแต๊สู ผ่อตี๋นผ่อมือยาว ตั๋วยาวเต๋มห้อง ทุกคนหนาวปุกลุกหมด หัวตี๋นจ้ำฟ้าไหลว่าไหลออม สังเวชวิงวอนแต่นั้น ตกวันผุกมา บอกจ๋าน้องจั๋น ว่าปันส่วนอั้นไม่นา มึงเอาหนึ่งส่วนบ่ดีก้าหา น้องก็ปันมา กำสั่งตุ๊เจ้าตกเมื่อคืนกา ตั๋วละน้อง ตั๋วละน้องเนาก็หดว่าเดียวเต้านั้น หดลงว่าเดียวเต้าอั้น ปี้อ้ายบอกจ๋า บ่าลาน้องจั๋น เอายกตานอั้นเต๊อะ คิงเงินว่าเงินวัด ออกหน่อต๋าคิง ตั๋วแม่นก็จริง ยอดกิ๋นบ่ได้ เพราะเงินเปิ้นตาน คนกำยอไห้ ก้าเอากำไห้บาปนัก แม่อุ๊ยเปิ้นสอน สั่งเหน็บเก็บจัก เฮาเป๋นตุ๊เจ้าสมภาร ควรหื้อแก่วัด และกรรมก๋าน เงินกิ๋นเงินตาน อย่าหาญใค่ได้ ตือบุญจุ่มเย็น ก้าบุญฮ้อนไหม้ แม่นก่อ อี่ป้อ แม่นก่อ ตือบุญก็คือกำบุญเนี่ย จุ่มเย็น คนใดก้าบุญเนี่ย โอ้ จัดผ้าป่ากฐิน เอาซองไปหื้อเปี้ยน เอานั่นไปหื้อฝูง เอานั่นจักจูงมา วัดครึ่งนึ่ง กรรมก๋านครึ่งนึ่ง คนหาครึ่งนึ่งเนี่ย วัดครึ่งนึ่ง กรรมก๋านครึ่งนึ่ง แล้วก็ต๋ายเป๋นเปรตเป๋นผี ตุ๊กไหม้ไหม้บาด หันกับต๋าได้นะ อี่ป้ออี่แม่ เฮาบ่ว่าวัดไหนนะ ป้อแก่วัด เป๋นมาตั้งแต่มาอายุ 40 เผื่ออายุ 80 เนี่ย ลักเอาเงินวัดไปออกก๊าออกขาย ไฟไหม้วัด ไฟไหม้วัดว่ะ ไฟไหม้บ้านยามเฒ่า อี่ป้ออี่แม่ เอ้า ตุ๊กหัวล่ำปอมจอก เลยก๋ายเป๋นเหยาะเหยาะต๋ายไปเมื่อ 2-3 ปี๋นี่ อาตมาภาพยังได้ไปเตสน์อยู่ บ่บอกว่าวัดไหนนะ หันกับต๋า เปิ้นฮู้กั๋นตึงบ้าน คนคนนี้นะ เป๋นน้อย แต่เป๋นกรรมก๋าน เนี่ย เอาเงินวัดเนี่ย เอาไปออกหื้อเปิ้นกู้ นี่ ออกหื้อเปิ้นกู้ มันดี คนแต่ก่อนมีธนาคารเนาะ เอาเงินเอาทองเนี่ยไว้ตี้กรรมก๋านโลด ได้ผ้าป่ากฐินมา 3-4 หมื่น 7-8 หมื่น เอาไปบ้านคนนั้นหมื่น คนนี้ 20,000 อย่าเก็บ จ้วยกั๋นเก็บโลด แต่ก่อน แม่นก่อ อี่ป้ออี่แม่ มันเป๋นจาอั้น ถ้ารุ่นยายแก้วนี่ฮู้อยู่ เพราะรุ่นเฒ่าๆ หมู่นี้นะ เปิ้นจะเก็บไว้อันวัดนี่ เปิ้นหื้อตุ๊เจ้ากำอะ กั๋วเปิ้นมาขโมยตวยลักมาบุบมาฆ่ายา เนี่ยจะได้ นี่ ตือบุญจุ่มเย็น ก้าบุญฮ้อนไหม้ คนหากิ๋นไปบ่มัก ผ้าป่าผ้าป๋อม หลอกฮอมลายลัก หาตากโดยความศรัทธา เดี๋ยวเปิ้นจะเล่าผ้าเหลืองตุ้มมา หลังกาสังฆาปลุกต่อหอดตื่น โอ้ จัดเจ็บเนอะกำนี้นะ ผ้าเหลืองตุ้มมา ผ้าสังฆาตุ้มต่อหอดตื่นนี่ ยังมีแหมอันเล่า น้ำจ๋ำขึ้น ป้อก้างัวต่างนอนวัด ขี่ล้องัวขายของไป จอดยัดก๋างขวางแก้ว ยามแลง ผ่อตี้ดุมล้อ มันอาแตกแหงเหลว ผ่อแล้วแยง เยียะได้นี่คา หันเหล็กเหียทรายก๋างขวางส่องหน้า ลวดหยิบกำมาป้อวอ เอามาจดลงแนบตี้ดุมล้อ เสร็จแล้วออกหน้าเดินตาง ป้อก้างัวล้อ ลวดกลับปิ๊กหลังไปฮอดนอนตางเกหาแห่งห้อง มานอนบ้านตั๋ว จายผัวร่วมท้องพักผ่อนนอนกอง เมียนั้นหันใส่ยังผัว ตั๋วยาวปี๋จั้น โอ้ย ต๋ายแล้วผัวกูเป๋นเปรต อี่โลเยียะนะ ปิ๊กมานอนบ้านป้อก้างงัวล่อ ป้อก้างงัวตางสมัยก่อนเนาะ อี่ป้ออี่แม่เนาะ ไปพักขอนอนวัดพักเป๋นคืนเป๋นคืนโด มันใจ้ว่าเตียวอย่างรถเดียว มันเอารถมาขายเป๋นก้าเป๋นจุ้มเป๋นจุ้ม มันม่วนอยู่ อย่างตลาดนัดนี่นะ เนี่ยมันเดียวนี่ เออ ป้อก้างงัวล่อนะก็เลยว่า โอ้ ล่อกูมันอากาบงาบนี่ โอ้ ฮู้เยียะจะได้ เฮียนล่อก็จะลุ หันใส่เหล็กก๋างขวงวัดเต๊ขี้เมี่ยงเล่มเดียวอะนะ เอาไปแต๊บล่ออี่แม่ มาเถิงบ้านโด ได้ 2-3 วัน เมียหันผัวเป๋นเปรตว่ะ โอ้ จะได้นะป้อเมือง ไปนอนวัดนอนวา ไปนอนตี้ไหน ไปเอาหยังของเปิ้นมาก่อมเดียวนี่ ก็ว่าข้ากึ๊ดตึ้มปะ บ่ได้เอาหยังนะแม่มึงเหย เอ้ย บ่ได้เยียะ บ่ได้ทำเด้อ ของวัดของวา บ่ได้ลักได้จก บ่เยียะเลย กึ๊ดจะได้ว่า โอ้ เยียะจะได้ ข้าเอาเหล็กขี้เมี่ยงมา มีก่าเนาะ เอาจดล่อนี่ มันเป๋นจะได้แม่มึง โอ้ มันได้เหมือนกั๋นเด้อสู ยาวเป๋นวานเลย แต่คืนนี้นอน คาฟังหมดอยู่โลด หัวปุสั่นตันเนี่ย หันใส่ยังผัวตั๋วยาวปี๋จั้น ปอตกสะบั้นสันเต นางเมียป้อก้าหน้าฟั่งเหเก ผัวยาวเซสูง ยาล้ำเกิ่งเยิง เมียมันใจ๋ไว โวยวายฮ้องเอิง ว่าผัวก็เอิงตอบรับ เมียมันเลยถาม เป๋นกำตี้สัตย์ เป๋นต๋อนไปก๊าขายตึงวัน ไปเอาของวัดตุ๊พระบ่ปัน กาว่าโลภตานของสงฆ์องค์เจ้า ผัวว่าบ่มีเน่อ ตั๋วน้องเนา บ่ได้มือยาวไหลลัก เต้าว่าตะวา ได้นอนยังพัก หันเหล็กขี้เมี่ยงเล่มเดียว เอามาจดล่อ บ่ได้สะเหลียว ยามเมื่อเตียวจะปิ๊กเข้าบ้าน สองผัวเมีย เขากั๋วเสี่ยงทาน ไปหาครูบาตันฟ้า ก็ไปปึกษาตุ๊ลุงว่า ตุ๊ลุง บ่าเดี่ยวผัวเจ้า มันอยู่บ่ดีมีบ่ไข้ เมื่อคืนมามันนอน เฮาบ่ฮู้เนี้ยฮู้คิง มันยาวหอตุ๊ลุงนี่นะ ยาวนะก็ดี ตุ๊ลุงก็ได้ ยาวนะก็ดี มันหยังยาวตุ๊ลุง ตั๋วมันยาว โอ้ เป๋นหยังมา โอ้ ก็ได้ยินว่ามันไปเอาเหล็กขี้เมี่ยงมา เอาไปได้หยังปอออก บ่ได้ บ่ได้ก๋านละอย่างนี้ ทราย 10 แตน 20 นะ เอาทราย 10 เล่มตันเนี่ย แตนแหม 20 เล่ม เป๋น 30 เล่ม ของเหล็กกับวัดนี่บ่ได้นะ ของเปิ้นตันเจาะใส่หัว เด้อ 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 บ่ดีหยังเนี่ย โล ดีก็มาปึกษา เอาไปตัน เอาไปตัน วัดไหนก็กึ๊ดเอาเด้อ นี่แหละ ไปหาครูบาตันฟ้า ว่าป้อออกเหยบ่ดีแต่ละ เป๋นเปรตดิบก้าเนื้อใน อย่างอี้แต๊ยังตั๋วบ่ต๋าย เต้าเป๋นไปฮู้หันว่าอี้ ทราย 10 แตน 20 เหล็กเก่าแต่กี้ จะป๊นคืนดีเก่าไว้ ตั๋วยังบ่ต๋ายก๋ายเป๋นแล้วไส้ กับว่าได้ฮับโดน เป๋นเปรตดิบซ้ำอยู่ในร่างต๋น คนเฒ่าหลายคนสอนลูกสอนเต้าจะไปกิ๋นของ พระสงฆ์องค์เจ้ากำเว้นบ่เบา จ่องก้องเปรตสี่ตั๋วตี้ไห้หุยฮ้องนี่ เป๋นญาติป้อเจ้าก่อนก๋าน คือเปรตปี้น้องเจ้าพิมพิสาร กำมาปานกิ๋นของสงฆ์เจ้าเนี่ย อี่ป้ออี่แม่ ตี้เฮาตานเปรตผี 12 เป๋งนะ เป๋นญาติของพระเจ้าพิมพิสารอย่า เอา จาติก่อนพระเจ้าพิมพิสารนี่เปิ้นหุมกิ๋นหุมตานโล ปี้น้องนี่ เออ บึดปากใส่ เฮ้ย ปู่พิมพิสารนี่ เนี่ย ปู่ลุง ไปกิ๋นไปตานอย่างล้ำเจ๋นของตุ๊เจ้า หมู่นี่หากิ๋นกับขอกิ๋น เนี่ย มอกกำบาตรก็หยาดน้ำหื้อเฮาเหีย ได้ยังได้ในหมู่บุญ เนี่ย โอ้ เจ้าพิมพิสารตึ้มสนปี้น้องคัดค้าน นี่ก็ได้ จัดงานฉลอง นิมนต์ตุ๊เจ้าพระสงฆ์พระพุทธเจ้าเป๋นประธาน มาฮับบาตร 500 ต๋นหมู่นั้น จะใส่ก็ใส่เต๊อะ เพ่มใส่เอียกอะ ปากั๋นกิ๋นกับอี่ป้ออี่แม่ ตักกิ๋นก่อนกับฟุ้ยไฝ่ฟุ้ยไฝ่ หยุ่มนมเส้นใส่หัวป่องอิดโล เอานั่นดิดใส่กั๋นพ่อง อ่ะ ผักสดเอามา ดิดมาเล่นเนี่ย เอามันเล่นมันขว้างใส่กั๋นพ่อง ใค่หัวคิกคอกคิกคอก ก๋ายเป๋นขี้สาก อี่ป้ออี่แม่ ก๋ายเป๋นขี้สาก บ้านเฮาเลยถือนะ หันก่อ ของต่างๆ เนี่ยจะหวนไว้ เออ จะสงวนไว้ ถ้าว่าเฮาอยากกิ๋นแลง ผู้ค้านอยากกิ๋น ไปวัด จะไปตานก็หวนไว้ เนี่ย เปิ้นจะบ่กิ๋น เนี่ย เป๋นเปรตพระเจ้าพิมพิสารตี้ว่ามาไห้มาฮ้อง 12 เป๋งนั่นนะ นี่ คือเปรตปี้น้องเจ้าพิมพิสาร กำมาปั๋นกิ๋นของส่งเจ้า เลยเสวยกรรมตกป่อง เปียวเข้าลงสู่อบายลุ่มปื้น ตุสะนะโส นี่ สวดมนต์ไหลเวิ้น คาถากั๋นผีทุกตาง อย่างเปรตตั๋วนึ่งสดออกแผ่นดินมา อย่าตุ อย่าว่าบ่าได้กะตุ แหมตั๋วนึ่งสะ นะโส พระเจ้าพิมพิสารก็ได้ยินเข้าหู บ่อยๆ มันเป๋นอย่างนั้น เป๋นอย่างนั้น สะดุ้งตื่น เมียเปิ้นก็เลยว่า นางมัลลิกาก็เลยว่า เฮ้ย ไปถามพุทธเจ้าเลย เออ เสด็จพี่เหย อันนี้มันบ่ใจ้เรื่องดีละ มันเป๋นเสียงอย่างมาไห้มาหุย เปิ้นตึงบ้านตึงเมืองเปิ้นยังบ่ได้ยิน พระองค์ยังบ่ได้ยินคนเดียว ไปถามแล้วพระพุทธเจ้าเลย พระพุทธเจ้าก็เลยว่า โอ้ เป๋นเปรต ปี้น้องของพระเจ้าพิมพิสารน่ะกะ ป้อของป้อพระองค์น่ะก่อนเปิ้นหุมตานโล เนาะ แหวพระองค์ก็หุมตานนี่ ปี้น้องเปิ้นบ่ใจ้เจื้อเรื่องบาปเรื่องบุญลอ กิ๋นของเอ้า กิ๋นตวยเล่นตวยของตานเนี่ย บ้านเฮาเลยก๋ายเป๋นสุมาขวดตานหั้นก็ ได้เอาสินเสียไปปานจับใส่ของตานน้อยใหญ่โดยบ่เจตนา หล่อนว่าได้ขมน้ำลายคายขี้หมากเนี่ย ได้บัดได้ถากอันบ่โสภา กั๋วเป๋นกรรมมาติดจ่องเนี่ย บ้านเฮาก็เลยเป๋นกรรมสุมาขวดตานหั้นก็ แต่ละอ่อนได้ฮบห่อนกิ๋นลุน บ่ได้แบ่งปูนเป๋นส่วนแน่ บ่น่าได้ใจ๋เร่งด่วนยุบเอา เตี้ยมัวเมาเหน็บห่อ บ่ตันได้ผ่อขัดสี บ่ได้โล่ย โล่ย โล่ย บ่ได้ล้างถ้วยนี่ ว่าโว้ยเนาะ กั๋วเวลามันหมด ว่าซ้ำขนาดนั้น ตุสะนะโส สวดมนต์ไล่เวิ้น อ่ะ เป๋นคาถาตวยนะ อี่แม่นี่นะ คาถาไล่ผี คาถากั๋นผีทุกตาง ว่าเก๊ามาป๋าย ว่าป๋ายมาหลัง ว่าสามสาบดวง สืบจากคนเฒ่า ตุสะนะโส โสนะทะตุ เนี่ย มีหลายแบบเบ้า เปรตกับตุ๊เจ้า วันหน้าจะเอาเล่าซ้ำ จะว่าไปหลายเมินไปจะล้ำ เดี๋ยวเปิ้นจะจังแหมหนอ เรื่องเปรตนี้แล้ว ขอย่างก่อนบ่ กั๋นเวลาปอ ก้อยเขียนต่อฟ้า ต่อเล่น ก้อยเขียนต่อเล่น เต้าอี้สู่กั๋นฟังก่อนละไนเฮย หั้นก็ อี่ป้ออี่แม่ เสน่ห์กาหลงนี่ เอาเข้ามาเข้าทุกเหตุก๋ารณ์ เข้ากับสถานก๋ารณ์ข่าวบ้านเมืองพ่อง เกี่ยวกับเรื่องกิ๋นเรื่องตานพ่อง ใก้ 12 เป๋งมันมีนัก อี่ป้ออี่แม่ ได้จะเอามาเล่าหื้อฟัง วันนี้ฟังก่าลำปางนะ คืนเจียงใหม่ก็เล่งตันเน่อ ก็ว่าหมู่นั้นได้ฟังเนาะ ก็บ่เป๋นหยัง ก็ได้มาฟังลืมวันหน้าวันต๋าก็ได้ ถ้าอี่ป้ออี่แม่จะฟังแหม อันนี้เรื่องเปรตดิบ นี่คนต๋ายก๋ายเป๋นเปรต อี่ป้ออี่แม่เนี่ยได้ฟัง ว่าแต่คนเฮาเนี่ย ก๋านสร้างบุญสร้างหยัง คนเมืองเฮาเนี่ยประณีตตี้สุดนะ ได้สุมาครัวตาน ได้แป๋งครัวตาน ได้ตานสังสุกสังดิบ หั้นก็ สังสุกสังดิบ คนตี้ต๋ายบ่ดี ต๋ายโหงกา ต๋ายตกน้ำตกหนอง ตกเก๊าไม้แขวนคอต๋าย ควายขวิด รถจนน่ะ สมัยนี้รถจนอ่ะ แต่ก่อนนี่บ่มีอะ รถจนรถปัดนี่ บ้านเฮานี่ตานสังสุกสังดิบ บ้านเฮานะ จิ๊นดิบปลาดิบ ห่อนึ่งห่อแคก็ดิบหมด เพียว่าหมู่เนี่ย เตี้ยกั๋วเปิ้นไปเป๋นเปรตเป๋นผี ไปทุกขเวทนาเนี่ย เตี้ยมันได้ล่วงล้ำก้ำเกินในวัดวาอาราม นี่ หั้นก็ อี่ป้ออี่แม่ คนเมืองเฮาละเอียดนะ เรื่องกิ๋นเรื่องตาน เพราะนั้นก็ได้สลับไปอู้เรื่องสวยกาบก้า เรื่องข้าวต้มตวยนะ ตี้อี่แม่ยายพิมพ์ก็ว่า ยายแก้วจ้ะ ตี้ถามมันนั่นน่ะนะ ก็เลยอู้สืบไปน่ะ มันเป๋นสี่ เป๋นสี่ก็เป๋นหกเนี่ยน่ะ บ่าห่อข้าวต้ม งานมงคล งานมงคลก็ห่อห้าแก่น แล้วก็กบ ห่อข้าวต้มไปวัดก็ห้าแก่น แล้วก็กบปัดอลึดอลึดอลึดเนี่ย มัดแค้นๆ จ้งใส่หม้อ แป๋งจู้เข้าใส่เหีย อีหล่อ ต้มไปวัด โอ้ ใผตี้ไหนโทรมาเจ้าจี้ สาธุ เจริญพร สาธุ กราบนมัสการเจ้า เออ ยายอ้อยแหละ เจ้า เออ น่ากลัวเนาะ น่ากลัวเนาะ แหมหมอ น่ากลัว ติดหูอย่าข้างก็ได้แล้วฟัง อัน แม่ไปวัดตี้ไหนแม่ หอเข้าลูกบ้านนั่นมาไปอะ เออ แต่จั่งหันยายอ้อยเนี่ย อันแต่นะ แต่จั่งหันยายอ้อยอัน ห่อเหน็บกระเป๋าอันขาวปะน่ะนะ เต็บเย็บ เต็บเย็บไป ห่อเอาใส่ในอัน บ่าไปกิ๋นของว่าน้ำก็เอาไป กิ๋นได้แม่ ตอนนั้นเปิ้นคือว่าโฮงตานคือเปิ้นสละแล้ว เฮาก็ เปิ้นก็ได้อานิสงส์ ถ้าเฮากิ๋นเหียเลยก็บ่ดี ตี้ว่าเปิ้นเมียดไว้ อย่างตี้ว่าตุ๊เจ้าเปิ้นมาตานขันข้าวขันน้ำ บางคนนี่ไปขายแผ่ตู้อาหารนะ อี่แม่ บางคนน่ะนิสัยนะ แม่นี่ถอกจะอัน บ่ถอกได้กิ๋น อันอย่างว่าเปิ้น แม่น เปิ้นของกิ๋นแม่บ่ บ่กิ๋นนะ กิ๋นได้แม่ ถ้าเปิ้นปรุง ก็อย่างว่าตะกี้บางคนก็อย่างอี่แม่น่ะ หลายคนน่ะว่า โอ้ ตุ๊เจ้าปรุงน่ะ บ่ได้ถามป้าน้อยเนาะ เปิ้นก็ว่า อัน กั๋วป้าน้อยหวงไว้ จะได้จ้องเถอะ เอามาหื้อคนอื่นเปิ้นเนี่ย เออ แม่นอะ จั่งหันยายอ้อย อันน่ะ อันก็อู้นี่ก็ตึงว่าตึงหัน แต่ยายอ้อยตึงสะปายใส่กระเป๋าน่ะ ติดไว้หั้นนะ ห่อข้าวเปิ้นนั่นนะ ห่อข้าวตึงน้ำตึงหยังไปตวยหมดอะ นั่นน่ะ ดีอะ อี่แม่เนาะ ไอ้ฟังเข้าใจ๋ดีเนาะ อี่แม่เนาะ เรื่องเผ็ดดิบนี่เนาะ เจ้า มาเถอะ ผม ถมน้ำลายตาขี้เตอนี่บ่นี่นะ เออ แม่นน่ะ แม่นน่ะ อี่แม่ มัน บางคนก็ตึงถือ มัดไว้ในนั้นเนาะ สาธุนะแม่เนาะ เจ้า สาธุนะ แม่เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ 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 เนาะ โยมยายอ้อย มันบางคนเปิ้นก็ฮู้ บางคนก็บ่ฮู้ บางคนก็ถือ บางคนก็บ่ถือ ก็แล้วแต่เนาะ บางเฮาก็บ่ว่ากั๋น ของตี้อี้มันอยู่ตี้เจตนา โอ้ ใจ๋เป๋นบุญเสียอย่าง พระอาจ๋ารย์ไม่เป็นไร วัดก็เหมือนบ้านนั่นแหละ ไอ้เหรอ ในกรุงเทพฯเขายังนอนกั๋นเลย เออ ผัวเมียก็ยังอยู่วัดเลย ตี้วัดนั่นน่ะ เฮีย เฮาก็แป้กำเขาเนาะ ก็เพราะก๋านเป๋นอยู่ก็สูยังได้เจ้าตี้วัดนอน ก็ย้อนสูบ่ร่ำรวยกั๋นอย่างเงี้ย สูกึ๊ดจะอั้นน่ะกะ แน่น แม่นก่อ อี่ป้ออี่แม่ว่า สาธุ เจริญพร เออ เจียงใหม่วันนี้เกาะตันกั๋นตะกี้ ฟังพร้อม มันเป๋นสวดมนต์นะ เอ้า นี่ก็ฝายหินเนาะ เออ ฝายหินล่ะ อ๋อ ขึ้นสีขาวทำตัน ตะกี้ได้ยินสวดมนต์ โย โช ภะคะวา หั้น เออ ยายอ้อย เออ ยายอ้อยบ่า ยายอันฝนฟัง ขึ้นอันนี้ล่ะ เจ้า ขึ้นฝายหินนี่ล่ะ เออ สาธุ สาธุเน้อ วันนี้เรื่องเผ็ด เรื่องผี วันนี้เรื่องเผ็ดดิบ วันนี้เผ็ดสุก สาธุ เข้าใจ๋ดีเนาะ ฮะ เจ้า ได้12 เป๋งเนี่ยล่ะ เออ 12 เป๋งเนี่ย ตานเลย ใส่ก๋วยไปเลย เออ ตานไปเต๊อะ ตานพระฝายไปเต๊อะ อี่แม่ เตี้ยเขาก็เผ็ด เผ็ดเป๋นผี เตี้ยปี้น้องเขากิ๋นได้ เขาเปิดอะ นั่นน่ะ แม่นน่ะ เฮาเป๋นคนอยู่ก็ตานได้ เฮาเสี้ยงเฮาแหละ แล้วแต่สูโต๊ะอีกกั๋นเนาะ เออ แม่นน่ะ สาธุ เออ แม่นน่ะ สาธุเด้อยายเด้อ เจ้า นมัสการเจ้า คนแต่ก่อนยังตานแผวหางัวหาควายเนาะ น่ะ หาควายแม่ว่อง หาควายแม่บุตรพ่อง แม่นก่อยายบัวไข แม่นก่อยายบัวขี้ วันนี้หายแซบนะวางนี่นะ ฟังก็ฟังหมดเด้อ สองท่านนี่นะ อันนี้ยังว่าอ้วนตะกี้มันจบเนาะ เรื่องห่อข้าวต้มข้าวหนมเนาะ บางคนก็ห่อห้าห่อกู้ก็มี มันก็เป๋นเจตนา เปิ้นงานมงคล งานเอาว่างานศพนี่สี่ ห่อสี่ก็มี ห่อหกก็มีเนี่ย สวยกาบก็เหมือนกั๋น ห่อกาบห้า กาบห้านี่งานมงคล ขึ้นเฮือนใหม่ แต่งงมแต่งงาน สืบจะต๋า ถ้าว่างานศพงานสักกะ สี่กาบเนี่ย สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า สาธุโยมแม่ แม่ท้าบ้านก่อนนะกะเจ้า สาธุโยมแม่ จ๋ำได้อยู่ จ๋ำเสียงได้ ม่วนดี แม่ฟังพระอาจ๋ารย์บรรยายม่วน ม่วน ได้สาระดีอี้เนาะ นะ เออ แม่อยากหื้อเตสน์เนี่ย ม่วนดีเจ้า เออ เตสน์ตวยสอนตวยหยัง อู้ตวยนี่นะ น่ะ แม่ก็ไปวัดกุศิน กุศินเนอะ ลูกเอ้ย อ๋อ อนุโมทนาแม่เนอะ ต๋ามสร้างพระเต๊อะ บุญใผบุญมันนะแม่เนาะ น่ะ เออ บุญใผบุญมันสร้างไว้ เจ้า สาธุเนอะ วัด เข้าพรรษานี่ไปสามเตื้อ พระอาจ๋ารย์ เออ แหละ เจ้า ไปแม่เจ้า แม่ตอน แล้วก็แม่ค่ำ แล้วก็ไปสวดมนต์ แม่นน่ะ บ้านเฮาก็สามเวลาแม่ ต๋อนเจ๊าตักบาตร ต๋อนบ่าย 2นี่ฟังเตสน์ แล้วก็1 ทุ่มก็ทำวัตรเหมือนกั๋นน่ะ เนี่ย มัน เจ้า ทำวัตรมันตรงวันติ๊ดอย่า เจ้า สาธุนะแม่เนอะ ไปต่อไปได้นะเนาะพระอาจ๋ารย์เนาะ โอ้ ไปมามีก๋ำลังนี่แม่ เฒ่าไปก๋ำได้ละ บางคนเขาก็ว่าบ่มีเวลา มีเวลาก็มีเวลาเหมือนกั๋นเนาะพระอาจ๋ารย์เนาะ นั่นน่ะ ต้องเสียสละเนาะ แม่นเนาะ 7 วันไปเตรียมได้เนาะ เจ้า สาธุ สาธุแม่เด้อ เจ้า สาธุเจ้า สาธุ มาละนะ ยายแก้ว วันนี้แซวไปหลายรอบ เจ้า จะได้ซึ่งไม่ใช่ลงไหน ลงตี้ยายแก้วนี่แหละ โอ้ กะยังว่านะกั๋นเนาะ กึ๊ดเถิงใผก็ถามหาหมดอะ ยายไข่ก็หายแซบนี่ ยายน้อยก็หายแซบ ยายขี้ก็หายแซบแล้วนี่ ก็บ่หายครั้งเหมือนกั๋นนั่นน่ะ เออ ยายหวินนี่โทรมามันอยู่ ยายหวินมันนั่นก็โทรอยู่ ยายหวิน ยายพัด เออ สวยงาม มันโทรเหมือนกั๋น เปิ้นได้ ฉิบหาย เฮ็ด แม่น โลกั๋น เออ ตังอันแม่ท่ากั๋นหายไปเมินนะ ตังอาหาร ตังแม่แก้วเนาะ แม่แก้ว แม่ เจ้า หลายคน แต่ตี้อันนี้นะ เมินๆ โทษเตี้ย ไปสวยกำนี่มันก็บ่เหมือนกั๋นเน่อ ก็งานมันมงคลก็เปิ้นแป๋ง 5 กีบ แม่นน่ะแม่ แต่งานขาวดำแป๋ง 4 กีบ แม่นน่ะ แม่นน่ะ สวยกีบ เอา สวยกำ ข้าวต้มกะ สองกะสี่แกน สองกะห้าแกนเลย แม่นน่ะ แม่นน่ะ เออ แต่ว่าไปวัดไปวาหรือว่างานอย่างหมู่นี้ตึงขอห้าหน่อยแม่ ห้ากบน่ะนะ แม่น กบห้าแกน เจ้า สาธุนะแม่เนาะ ป๋านคนอู้คนน้อยเนาะ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ ถามหากู้คนเน่อ ยายเตียน แก้วหนองยาง ยายตัน แหมหลายคน ตังผาแมว คนนั้นหมู่ไปอันนี่ก็หลายคน สาธุ เจริญพร เจ้า พระเจ้า เจ้า พระเจ้า สาธุ โยมแม่ ฟังพระอาจารย์ทุกวันน่ะ แหละ บรรยายอยู่นะ ตะกี้นั่งจักตอกอยู่ นั่งจักตอกอยู่ หาอันเปิ้นโทรมา เข้าแตนกำเน่อ ครับ อีกอะ เข้าก็เข้ามา ก็ปันเลอะเลี้ยงจะอู้น้ำลำซ้ำสักเตี้ย หันอัน หัน วันนั้นน่ะ วันนั้นตี้อันแก๋งขี้เหล็กจะไม่ส่งเนี่ย วันนั้นคลายเครียดตวย วันนี้น่ะ เออ บดไปเป๋นสี่ห้าเตี้ย บ่ดีนะ แหละ เอาเรื่องเตนพ่อง เรื่องแต๊พ่อง เรื่องในธรรม ธรรมบท เฮาเปิ้นจะได้หลายรสอีแม่เนาะ ฟังกั๋น มันอัน เจ้า จะแต๊เหียหมด ก็คลายเครียดพ่องนะ ตนได้กับมันนะ บัดนี้ เอ้ย ก็พ่อง พ่องก็คลายเครียดพ่อง สาธุโยมแม่เน่อ ฟังกู้ตนกู้องค์ สาธุ สาธุ มา ไอ้เจ้าก็ฟัง เออ สาธุนะแม่เน่อ เจ้า โอ้ย เจ้า เจ้า สาธุ เจริญพร เจ้า ไหว้สาเจ้า พระอาจารย์ สาธุ เออ หายไปเมินแล้วนะแม่ แม่เทียน เจ้า โยมแม่เป๋นหวัดอะเจ้า บ่ใค่โทร แต่ฟังตลอดพระอาจารย์ อ๋อ ให้ฟังก่อน ได้สาระความฮู้นะเจ้า ฟังพระอาจารย์อะ ก็น่าว่าหายไปนั้นหลายคนจ้ะ อยู่ดีสบายกั๋นพ่องจ้าอยู่น่ะ เจ้า เอิ้นข่าวเอาแหน่ โยมแม่เป๋นหวัดพระอาจารย์ อู้กั๋นเตี้ย โยมแม่เป๋นภูมิแพ้เจ้า อากาศเย็นหน่อยก็บ่ได้อะเจ้า ไอ้แม่ อันแม่จั่งซื้อยาพ่นจมูกก่อ เจ้า โยมแม่พ่นตลอดอะเจ้า พระอาจารย์ ไปหาหมอตลอดอะเจ้า เออ ยาฟีโนดอะดีเน่อแม่เน่อ เฮาก็ใจ๊ตลอดอะ ฟีโนด อ๋อ พระอาจารย์ใจ๊ของหยังเจ้า ฟีโนดแม่ ฟีโนด อ๋อ ต๋อนนี้โยมแม่มาใจ๊นาซอนน่ะเจ้า อ๋อ นี่ฟีโนดดีหื้อแม่โล่งนี่นะ ได้หลับพ่อง ถ้ามันได้ผล ดีแหละเจ้า โยมแม่นี่เป๋น โยมแม่นี่แป๊ยาเจ้า โยมแม่ก็เลยบ่ใค่ บ่กล้า อ๋อ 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 แต่โยมแม่ใจ๊ไดโคลฟีแนกเจ้า แป๊ไดโคลฟีแนกเจ้า อ๋อ แม่น อันต้องไปหาหมอ บ่กล้าซื้อยาหยังมาใจ๊เลยเจ้า ต้องไปหาหมอต๋ามนั้นแม่น แล้วอย่างเฮานี่มันเป๋นหยังสนะบ่อน เฮาตึงแป๊เลย พระอาจารย์ก็ฟังตลอดนะเจ้า แต่ สาธุ บ่ค่อยได้โทรหาหลายๆ แต่ฟังกู้ตนกู้องค์อะ อ๋อ เฮาเสียงบ่ค่อยดีนะพระอาจารย์เนาะ สาธุ เป๋นหยังแม่ สาธุเนาะ เจ้า กราบไหว้สานะเจ้า เป๋นความไหว้เจ้า สาธุ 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 แม่ยายนิว สาธุ ยายนิว เจ้า ยายน้อย เจ้า เออ ก็นึกว่าอะโหลเอี้ย อะโหลในกระได แม่ฟังอยู่ ไม่ใช่นั้นอู้เอฟเอฟนั่นน่ะ เออ ไม้วิทยุเหกะ เออ มันเอาเอฟปุ่นเอฟเอฟอะ เออ สาธุ เจ้า สาธุเน่อ สาธุเน่อแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋ต้าน แม่ฟังแล้ววันนี้ โอ้ย น้อยใจ๋ไห้ต๋อนตี้แรกอะ เออ ไปน้อยใจ๋นี่หยัง มันอย่างว่าน้ำต๋า มันน้ำต๋าจะตก มันน้อยใจ๋ เออ ก็เปิ้นสอนแต๊ ก็ตึงวันก็อยู่บ้านน่ะนะ เสียเฒ่าแล้วนะ อันไปหากะเคี้ยวกั๋นติ๊กๆ เลย บ่ใค่ไปหาวางนี่ แกลึกเหลืองเฒ่ามั้ง แกใค่ลึกหน่อย เอาบันหลัวหาบน้ำมัน โอ้ ลึก ปอ 90 อ่ะนะ คน แต่ยังแม่เหมือนกั๋นเนาะ นั่นน่ะ แม่ก็ ลึก ฝนตกก็อยู่บ้านพ่อง นั่นน่ะ อู้สายแค่วันนี้ อู้สายแม่ นั่นน่ะ กำลาบเตี้ย สาธุแม่เน่อ เวลาจะหมดแม่ สาธุเน่อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อต้านเน่อ สาธุ แม่ย้าย โทรมา เออ แม่ย้ายขี้ ถ้าจะเมาสารเปาะสารอันซ่าหวดอยู่ สาธุ เจริญพร สาธุ สาธุ เจริญพร เออ สาธุ เจริญพร สาธุ กา ว่าเปิ้นจะอู้เรื่องหนอนแล้วมัน เออ ตะกี้เรื่องฝีเพศน่ะนะ กิ๋นป๋ากระป๋อง ก็ไปจับเนี่ย เปิ้นอู้เรื่องเพศปู๊น แต่ไปฟังอย่างเรื่องนั้น จ้า ก็กึ๊ดเถิงกู้คนอะ ได้จ๋ำพ่อง จ๋ำพ่องละ ได้ตักหาใผอิ่มได้ แม่เอิ้นตางวิทยุเอา เจ้า สาธุนะแม่เน่อ สาธุ สาธุ ลิงก์ตั๊กแก๊สมาก่อ ก็ได้แม่ หาจังหวะก่อนนะ มันแน่แม่ มันได้ มันก๋านเข้ามา มันได้อยู่สักวันเลย 3-4 วันนี่นะ มันได้อยู่เลย เจ้า สาธุนะแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ เวลาหมด หมดเวลาเน่อ อี่ป้ออี่แม่คนฟังรายก๋าน ขอส่งสัญญาณอุตตาปากปอน นาฬิกาแหลมมาหลิงคอน สุตังราจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ บรรจบได้เวลา วันนี้บ่ต้า วันหน้าก็น่าตึง เวลาจะได้มาอู้ จะได้มาอู้ เจริญปอน